the superior of Vanashram community, Bangalore, to come onto the dais to release 2024 calendar. May I take this opportunity to invite Reverend Father Ansel, the former provincial of Kerala, to come onto the dais and release 2024 calendar. I take this privilege to invite Reverend Dr. Gerlind, our well-wisher and benefactor from Germany, to come onto the dais and release 2024 calendar. May I request the Atkinson School principal, Sister Antumeri, sister, since there are no sisters here, please come, Sister Atkinson High School principal, Sister Antumeri, to come onto the dais. Okay, as we inaugurate this calendar, as the chief guest show that calendar, may this new year be a blessing for us, for our school. May the providence of St. Benedict, our patron, may pray for us, pray for our parents and students, and pray for this institution. Thank you.
Thank you, students. క్రమశిక్షణతో విద్యార్థులు బాగా చదువుకొని అత్యున్నత శిఖరాలు అధిరోహించాలని అత్యుత్తమ ఆకాంక్షతో అహర్నిశం పాటుపడుతున్న మహోన్నత వ్యక్తి మరెవరో కాదు, ఆయనే రెవరెండ్ ఫాదర్ చిన్నప్ప గారు. ఆయన ఇప్పుడు వచ్చి మన స్కూల్ రిపోర్టును అందించబోతున్నారు. చిన్నప్ప ఫాదర్ గారిని వేదిక పైకి రావాల్సిందిగా ఆహ్వానించుతున్నాం. రెస్పెక్టెడ్ ఫాదర్ జైమ్స్ మైలకర్, ద ప్రెసిడెంట్, రెవరెండ్ ఫాదర్ డన్స్టన్, రెవరెండ్ ఫాదర్ అన్సెల్మ్, రెవరెండ్ ఫాదర్ మాథ్యూ, రెవరెండ్ ఫాదర్ సహాయరాజ్, డాక్టర్ గర్లిన్, గోపాలరావు గారు, నానిగారు, వేదాద్రి గారు, ఆనరబుల్ గెస్ట్స్, ఫాదర్స్, సిస్టర్స్, బ్రదర్స్, పేరెంట్స్, వెల్ విషర్స్ అండ్ ఆల్ మై లవింగ్ చిల్డ్రన్, గ్రీటింగ్స్ టు యూ ఆల్. ఇట్స్ విత్ గ్రేట్ ప్లెజర్ దట్ ఐ ప్రెజెంట్ దిస్ రిపోర్ట్ ఆన్ ది ఒకేషన్ ఆఫ్ ద సిల్వర్ జూబిలీ సెలబ్రేషన్ ఆఫ్ సెయింట్ బెనెడిక్ట్ స్కూల్. The report should cover 24 years. Not an easy task. However, I will brief. I welcome you all to St. Benedict's Silver Jubilee celebrations. Ours is an outstanding learning community where everyone is dedicated to a high standard excellence. This school has a supportive and involved parent community, dedicated and highly skillful staff, excellent resources and buildings, and the most fantastic students to work with. At this Roman Catholic co-educational English medium school, I have been associated with for 17 years. This is my second term as principal. At this moment, I must mention the previous principals like Reverend Father Anselm Palitharth, Father Dunstan Kurumbel, Sister Tessie Kalupurath, Father Jose Parathotam, and Father Jairaj Nagipogu. We owe them a huge debt of gratitude as they worked through hard times in the school's history of growth. St. Benedict School opened in the month of June in the year 1998 with under 100 students in the primary section. Students come from 25 far-flung villages. It was in 2007 and 8 that our first batch appeared for SSC board exams, and they came out with a 100% pass. Over the years, 16 batches have appeared for SSC board exams. This success story has been repeated year after year. The student strength reached 1,440 in 2020 before the corona pandemic. Now we have 1,100 students. That in brief is the academic report. We pay attention to co-curricular activities as well. In science exhibition, SBS stood first in district level.
Science and maths exhibitions at school are special attractions. In speech competition, Bejavada Saujanya, just to mention one name, excelled in speech competition even at state level and won scholarships and cash awards. In sports and games, we train them in volleyball, shuttle, cricket, football, kabaddi, etc. For instance, Sai Tilak and Mohan Harsha represented our school overseas, Andaman and Nicobar Islands. M. Raju and Anand Sagar appeared in volleyball in Punjab, and Doma Raghava in Sri Lanka. As principal, I am hugely impressed by the commitment of staff and management for providing excellent education for our students in SBS with its state-of-the-art facilities. We strive to impart knowledge, skills, and mindset necessary for a successful future. To the students, I say, believe in yourself, your future is bright. Work hard to make your dreams come true. Embrace your passions and follow your heart. Keep an open mind and never stop learning. The alumni that keep in touch with us is an enduring sign of their love for the school. We are proud of you. To the teachers and staff, for all you do and for the kind, thoughtful way you do it, thank you. We could never take for granted the hard work you put in. We appreciate you. Thank you for your friendly, responsible service over the years. As principal, I am so grateful I get to learn from you. We are grateful to our benefactors. Their generosity knows no bounds. We have Dr. Gerlind with us. Thank you for your presence and blessings, madam. To my superiors who trusted me enough to give this responsibility as principal, I say thank you. The role of a school principal, as I understand, is to create a safe learning environment and set performance goals both for students and teachers and oversee the process so that those goals are attained. It's indeed a milestone for St. Benedict School, a time for celebration as well as reflection, so that it's a well-prepared to forge ahead and reach greater heights. With this resolve, I present this report to the assembly here. Thank you, Father Chinnappa Sagale, OSP. Thank you, Father. I request Reverend Father Principal, Reverend Father N. Jayaraju, OSB, to please come on to the stage for the felicitation. Telugu Bhasha Abhimani, Setakakarta, Vijayawada Rural, MVO Garu, Sri Aduri Venkatratnam Garni, Vedika Paiki, Raval Sindhika, Hrudayapurvakanga Ahvanistunnam. Welcome, sir. I request Reverend Father Principal S. Chinnappa. To present the Jubilee shawl to our dear Sir MEO Sri A. Venkata Ratnam Garu.
Please give a big round of applause. Reverend Father Principal is well presenting beautiful flowers. Lovely memento in as a token of love of from SBS management. Thank you, sir. Thank you, Father. Mani nangare, mani nangare, tangati guma.
Rajirava Mubarika Nayama Nathani Rajirava Mubarika Unnavele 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 చేసిన పిల్లి బట్టి నా జింగిడి పిల్లి పెట్టి నా ఎండు గొలుసులు పెట్టి తెమ్మన్నా నీ నీకు వెన్నెలకి చూసుకొని రమ్మన్నాని తెమ్మన్నా నీ నీకు వెన్నెలకి చూసుకొని రమ్మన్నాని ఒరుట్టయ్య బుట్టో నిన్న పిల్లి బుట్టి నీ చేసిన పిల్లి బట్టి నీ జింగిడి పిల్లి పెట్టి నీ ఎండు గొలుసులు పెట్టి తెచ్చున్నా నీ నీకు వెన్నెలకి చూసుకొని వచ్చున్నాని తెచ్చున్నా నీ నీకు వెన్నెలకి చూసుకొని వచ్చున్నాని నాయమ్మా నా తల్లి నా చిరావా మొబలిక నాయమ్మా నా తల్లి నా చిరావా మొబలిక Attention please, we request all the students, top to best students from each class to be ready for the next award ceremony, award function. Best students from each class, teachers please make a note, please send the students very quickly down. After Dandiya they are going to be awarded. Thank you. Best Student Award winners from class 1 to 10. Best Student Award winners to be available here for a presentation. Thank you, juniors. Thank you, juniors. Give a big round of applause for the future of SBS. Kem cho, meri naam Atvai che. And I, G. Samantha. Advait, which language you are speaking? Hey, it's Gujarati. When I am happy, I will speak different languages. By the way, you seem to be happy. Today, anything special? I saw the whole students of SBS. Oh, I also met them. Why did they come? Samantha, you have to grow up. Without the whole students, there will be any function in SBS. Right, it is a big day for all of us as we are celebrating Silver Jubilee of St. Benedict's English Medium High School. Yes, we are proud to be a part of this celebration of
Smriti 2023. To celebrate this festive mood, our students of class 4 and 5 are ready to perform Dandiya to show the rich cultural heritage of India. To show the celebration of life and spirituality. Put your hands together and welcome them. Hey!
తల్లికి అండా దండ మధ్య రాత్రి లేచి మంగళ గౌరి మల్లెలు కోసిందే వాటిని మాలలు కడతా మంచు కొండల సామిని కలసిందే వేడికి ఎగిరి పడంగా ఉంటి బూది జల జల రాలి పడంగా సాంబడు కదిలిండే అమ్మ పిలుపుకు సామి అత్తరు సెగలై విలవిల నలిగిండే Thank you, students. That was a superb performance. I request Reverend Father N. Jairaj OSB to please come on to the stage. I request Reverend Father Principal S. Chinnappa OSB to come forward for the award presentation ceremony for the best students of SBS for the year 2022-23. From class first to 10th class. First A, D Niharika, A section B M Usha Rani and C section G Pujasri. Second A, K Krupa Sahiti, K Mahita Sri, Sheikh Hafiza. May I take the privilege to invite Sri Vedadri Garu to please come forward to present the awards. I request Reverend Father James Milakal, OSB, to please come forward. I request Reverend Father Dunstan, OSB, to please come forward for the award presentation. థర్డ్ క్లాస్ పి నాగప్రసన్న ఎస్కే తేజుద్దీన్ సిహెచ్ మానుహుయ ఫోర్త్ ఏ పి శివరామకృష్ణ ఎస్ జాస్మిన్ ఐశ్వర్య సోనికా శ్రీ ఫిఫ్త్ ఏ సిహెచ్ సాయి అక్షర బి లక్ష్మీప్రియ షేక్ మౌతిమా కౌశర్ సిక్స్త్ జే సహస్ర జి సుమా జి కుందనిక
I request Reverend Father. These kids who have worked hard and studied hard, they are getting their recognition. Please give them a big hand. And there are many more dance items on the schedule. We are getting late. At the same time, we are hurrying through. Thank you. ఈ విద్యార్థులు విద్యలో అత్యున్నతమైనటువంటి ప్రతిభను కనబరిచినందుకు వీళ్లకు అవార్డు ప్రదానం జరుగుతున్నది గమనించగలరు. Not only through education, they are good in studies, they are good in their character and team spirit and good discipline. కేవలం విద్య మాత్రమే కాదు, తరగతి గదిలో ఉన్నప్పుడు వారు ప్రవర్తించిన తీరును కూడా గమనించి అవార్డు ప్రదానం జరుగుతున్నది. V. Apurva, Y. Venkata Durga Prasad, 8th class. 9th class, C.H. Varun Kumar and R. Chandralekha. 10th class, C.H. Arvind and N. Mahita. Give a big round of applause. ఇటువంటి ఉత్తమ విద్యార్థుల్ని మా ఎస్బీఎస్ పాఠశాలకు అందించినందుకు తల్లిదండ్రులను ఎంతగానో అభినందిస్తున్నాం. కరతాళ ధ్వనులతో వాళ్ళని అభినందిద్దాం. వారి తల్లిదండ్రులను అభినందం ఇంతటి ముత్యాలు లాంటి బిడ్డల్ని మాకు అందించినందుకు అటువంటి తల్లిదండ్రులకు కరతాళ ధ్వనులతో అభినందిద్దాం. చప్పట్లు. Skit members are requested to be ready. Sahasra. Class 1 to 10, 27 students with high grade in the classroom, the first rankers. We especially thank Sri Vedadri Garu for giving this cash awards. So each one of them receive a certificate, a gold medal, a memento and a token of love cash award cover. A warm welcome to all the distinguished guests, parents, teachers, and my dear students. I, Advait, and I, Sahasra, would like to invite the students for a short play on the life of our patron, St. Benedict of Nursia. St. Benedict saw that humility is important for growth in holiness. So he made living humbly the core of spirituality for the monks and nuns. So, Benedict times gave up many material things and gave their life wholly to their commitment to the Christ and strive to live in peace and harmony with others.
పశ్చిమ దేశాలకు సన్యాసాశ్రమ అతిథులు క్రీస్తు బోధనలు మానవాళికి అందించాలని తపన పడిన సన్యాసి ఎంతోమంది ప్రజలను పాప మార్గం నుంచి మళ్లించి పరివర్తన గల క్రొత్త జీవితాన్ని అందించిన తత్వవేత్త బెనడిక్టు సన్యాస సభ స్థాపకులు పునీత బెనడిక్ట్ గారి జీవితంలోని కొన్ని ఘట్టాలను మీకు దృశ్య కావ్యంగా చూపించబోతున్నాము. క్రీస్తు శకం 480వ సంవత్సరంలో ఇటలీ దేశంలోని ఊంబ్రియా ప్రాంతంలో నూర్సియా పట్టణంలో ఇఫ్రోసియస్ మరియు అబుందాంతియా దంపతులకు కవల పిల్లలుగా బెనడిక్ట్ గారు మరియు స్కొలాస్టికాలు జన్మించారు. ఉన్నత కుటుంబంలో జన్మించిన చిన్ననాటి నుండి దైవభక్తికి తమను తాము అంకితం చేసుకున్నారు. తన 16వ ఏట పై చదువుల కోసం రోము నగరానికి వెళ్లాలని ఆ కాంక్షను తల్లిదండ్రులకు తెలిపారు. మన కుమారుడు ఉన్నత చదువుల కోసం రోమ్ నగరం వెళ్ళాలని భావిస్తున్నాడు, మరి నీ ఉద్దేశం ఏమిటి? అలాగే, తప్పకుండా మన అబ్బాయిని రోమ్ నగరానికి పంపిద్దాం. తదుపరి తల్లిదండ్రుల యొక్క దీవెనలు తీసుకుని స్కొలాస్టికాకు కూడా తన ఆశీస్సులను అందించి రోము నగరమునకు బయలుదేరాడు. బై అన్నయ్య, ఆల్ ద బెస్ట్ అండ్ టేక్ కేర్. థ్యాంక్ యూ స్కొలాస్టికా. రోము నగరంలోని కళాశాల. ఒకరోజు ఇద్దరు తోటి విద్యార్థులు బెనడిక్ట్ గారి వద్దకు వచ్చి, హాయ్ బెనడిక్ట్, నువ్వు కూడా మాతో రా, పార్టీ చేసుకుందాం. అవును, నువ్వు ఒక్కడివే ఇలా ఉంటే ఎలా, రా వెళ్దాం, ఎంజాయ్ చేద్దాం. నాకు ఇలాంటివి అన్నీ నచ్చవు, నేను చదువుకోవాలి, నన్ను వదిలేసి మీరు వెళ్ళండి. నీవు మారవు, ఇంతే, ఈ జీవితాన్ని నీకు ఎంజాయ్ చేయడం రాదు అంటూ వెళ్ళిపోతారు. చెడు అలవాట్లకు, మద్యానికి, దొంగతనాలకు బానిసలుగా మారిన తన తోటి విద్యార్థులను చూసి వారికి దూరంగా దైవస్మరణంలో జీవితం గడపాలని సుబియోకో కొండగృహంలోకి వెళ్ళిపోతారు. సుబియోకో కొండగృహంలో ఏకాంతంగా జీవితం గడుపుతూ 3 సంవత్సరాలు తపస్సు చేశారు. సైతాను, దుష్టశక్తి, కాకి రూపంలో ఆయన చుట్టూ తిరుగుతూ ఆయన ప్రార్థనను భంగం చేయడానికి ప్రయత్నిస్తుంది. పిత, పుత్ర, పవిత్రాత్మ, సైతాను, నువ్వు ఇక్కడి నుండి వెళ్ళిపో అనగా సైతాను అక్కడి నుంచి వెళ్ళిపోయాను. కొన్ని రోజుల అనంతరం పునీత బెనడిక్ట్ గారు మోకరించి ప్రార్థన చేసినప్పుడు సైతాను బెనడిక్ట్ గారిని ఎలాగైనా దైవ ప్రార్థన నుంచి బయటకు రప్పించాలని ఒక అందమైన కామరూప స్త్రీలాగా వచ్చి ఆకర్షించడానికి ప్రయత్నం చేస్తుంది. శోధనలను, పరీక్షలను ఎదుర్కోవాలని
ముళ్ళపదుల్లోకి తనంతట తాను పడిపోయి రక్తస్రావంతో విలవిల్లాడే బాధతో తనను తాను దేవునికి అర్పించుకుని సైతాను శోధనను వదిలించుకున్నారు. కొన్ని రోజులు గడిచిన తర్వాత కొంతమంది గొల్లవాళ్ళు వారి యొక్క మందతో అడవికి వచ్చినప్పుడు బెనడిక్ట్ గారి యొక్క దివ్య తేజస్సును చూసి ఆశ్చర్యపోయారు. అయ్యా, మీరు ఎవరు? ఏం చేస్తున్నారు ఇక్కడ? మీరు మూర్తి భవించిన జ్ఞానివలే ఉన్నారు, ఇక్కడ ఏం చేస్తున్నారు? నేను ఇక్కడ ఏకాంతంగా దేవుణ్ణి ప్రార్థిస్తున్నాను. అప్పుడు ఆ గొల్లవాళ్ళు బెనడిక్టు గారి పాదాల వద్ద మోకరించి ప్రార్థన చేయమని వేడుకున్నారు. మరికొన్ని రోజులు గడిచిన తర్వాత కొంతమంది సన్యాసి గురువులు బెనడిక్ట్ గారిని ఈ విధంగా వేడుకున్నారు. అయ్యా, మీరు మాకు జ్ఞానోపదేశం చేయాలి. మా మఠాలయానికి అధిపతి లేరు, కనుక మీరు మా మఠాధిపతిగా ఉండి మాకు సరైన మార్గాన్ని చూపాలని కోరుతున్నాము. అవునయ్యా, మీరే మాకు సరైన జ్ఞానాన్ని అందించగలరు. మీతో రావటానికి నాకు పూర్తిగా ఇష్టం లేకపోయినా నా వల్ల మీకు దైవ జ్ఞానం కలుగుతుందన్న ఆలోచనతో మీతో వస్తాను. కానీ నాకంటూ కొన్ని నియమాలు షరతులు ఉన్నాయి. ప్రతిరోజు దైవ ప్రార్థనకు రావాలి, అందరూ కష్టపడి పనిచేయాలి, చెడు అలవాట్లకు దూరంగా ఉండాలి, క్రమశిక్షణతో కూడిన జీవితాన్ని ఆచరించాలి. వీటిని పాటిస్తేనే నేను మీతో వస్తాను. మాకు సమ్మతమే స్వామి, మాతో రండి. కొన్ని రోజుల తర్వాత మఠాలయంలోని సన్యాసులు ఈ నియమాలను పాటించడం బహు కష్టంగా మారిపోయి వారిలో బెనడిక్ట్ గారిపై ద్వేషం పెంచుకునేలా చేశాయి. మీలో చాలామంది ప్రార్థనకు రాకుండా కాలక్షేపం చేస్తూ సమయాన్ని వృధా చేస్తున్నారు, ఇది మంచి పద్ధతి కాదు అంటూ హెచ్చరించారు. ఎక్కడి నుంచో వచ్చి అందరినీ నియమాల పేరుతో కట్టడి చేస్తున్నారు. అందువలన ఇతని అడ్డును తొలగించాలంటే ఒక పాల గ్లాసులో విషం కలిపి ప్రేమగా నటిస్తూ ఈ పాల గ్లాసును అతనికి ఇచ్చేదము. స్వామి, ఈ గ్లాసు పాలు స్వీకరించండి, ఇది ప్రత్యేకంగా మీకోసము. తన అలవాటు ప్రకారం పితా, పుత్ర, పవిత్రాత్మ అని ప్రార్థించగా ఆ గ్లాసు క్రిందపడి ముక్కలైపోయాను. మఠాలయంలో ఉన్న గురువులు ఆయన మహిమను చూసి ఆశ్చర్యంతో ఆయన కాళ్లపై పడి చేసిన తప్పులకు
వారు క్షమాపణ వేడుకున్నారు. మీరే నన్ను రమ్మని ఆహ్వానించారు, షరతులకు అంగీకరించారు, కానీ ఇప్పుడు నన్ను వద్దని చంపబోతున్నారు. నాకు ఇలాంటి పదవి అధికారం వద్దు, నేను నా పాత జీవితాన్ని కొనసాగిస్తాను. ఆయన తన ఆశ్రమంలో దైవ ప్రార్థనలో ఉంటూ దేవుని యొక్క మహిమను పొందారు. ఆయన గూర్చి విన్న అనేక మంది యువతీ యువకులు పెద్దవారు ఆయనను చేరి ఆయన ద్వారా జ్ఞానాన్ని పొందేవారు. దైవ సేవ అని పేరుతో ఎన్నో పాఠశాలను ప్రారంభించారు. పునీత బెనడిక్ట్ గారి ముఖ్య సిద్ధాంతం ప్రార్థన మరియు పని. పునీత బెనడిక్ట్ గారు తన శిష్యులతో కలిసి స్థాపించిన 12 ఆశ్రమాల ద్వారా నిరాశ్రయులకు ఆశ్రయం కల్పిస్తూ 73 పాఠాలతో కూడిన నియమావళిని రూపొందించారు. చివరకు పునీత బెనడిక్ట్ గారు క్రీస్తు శకం 547వ సంవత్సరం మార్చి నెల 21వ తేదీన తన తుది శ్వాసను విడిచారు. ఇప్పటి వరకు పునీత బెనడిక్ట్ గారి సభ నుండి 24 మంది పోపు గారులు, 4600 మంది బిషప్స్ గారులు మరియు 5000 మంది పైగా పునీతులయ్యారు. ఈ విధంగా పునీత బెనడిక్ట్ గారి నియమావళి ప్రకారం మన యొక్క తాడేపల్లి ప్రాంతంలో పునీత బెనడిక్ట్ గారి గురువులు మంచి విద్యను అందిస్తూ దేవుని యొక్క సువార్తను బోధిస్తూ అనేక మంది పేదలకు సహాయం చేస్తున్నారు. పశ్చిమ దేశ పునీతుడా, మఠవాసులకు తండ్రిగా వెలసిన పునీత బెనడిక్ట మా కొరకు ప్రార్థించు. వెలసిన పునీత బెనడిక్ట మా కొరకు ప్రార్థించు. మఠవాసులము మా పైన దేవుని వరములు కురియంగా, మఠవాసులము మా పైన దేవుని వరములు కురియంగా ప్రార్థించు మాకై ఈనాడు, ప్రార్థించు మాకై ఈనాడు. మా తండ్రి పునీత బెనడిక్ట, మా తండ్రి పునీత బెనడిక్ట. థ్యాంక్ యూ స్టూడెంట్స్. ఎరువక సాగరో రన్నో చిన్నన్న, నీ కష్టమంతా తీరెను రో రన్నో చిన్నన్న. సాగుతారులే సాగుతారులే, ఏంటి రోజు ఎంత జోస్తా ఉన్నావు? ఇప్పుడే మా అమ్మమ్మ వాళ్ళ ఊరెళ్ళి వచ్చాను. ఆ ఊరు వదిలిపెట్టి రాబుద్ధి కాలేదనుకో, ఆ ఊర్లో ఉన్నవా జనం పొనం పనులు చేసుకుంటూ ఉంటుంటే అబ్బబ్బా. ఏ గేయం మనం 8వ తరగతిలో పాడామే ఆ గేయమా? ఏ గేయం అబ్బా? అదే కట్టుకట్టు మామయ్య. ఓ కట్టుకట్టు మామయ్య, నీకు గుర్తుందా ఆ గేయం? ఆ నాకు గుర్తుంది. మనం ఒకసారి పాడి వినిపిద్దామా? ఆ సరే. కట్టుకట్టు మామయ్య, కట్టుకట్టు మామయ్య, గొర్రువడి కట్టు రైతన్న బిడ్డ. అబ్బా ఇలా పాడుతుంటేనే ఎంత బాగుందో కదా. ఇలాంటి జానపద గేయంతో పాటు నృత్యం కూడా ఉంటే ఇంకెంత బాగుంటుంది. అవునా? అయితే మన 3వ తరగతి విద్యార్థులు ఈ జానపద నృత్యాన్ని ప్రదర్శిస్తున్నారంట. పద పద చూద్దాం పద.
పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. గోదావరి గట్టు కాడ గంగరేవి సట్టు కాడ గుంపు చిత్తల్ల నడుమ గున్న మామిడి కొమ్మ మీద గుబ్బ గోరింకలాట చూడు, అవి సయ్యాటలాడుతాయి రోజు. గువ్వ గోరింకలాట చూడు, అవి సయ్యాటలాడుతాయి రోజు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. ఊరువాడ సంబరాలు చూడు, మాకు ఉగాది పండుగ వచ్చే రోజు. ఊరువాడ సంబరాలు చూడు, మాకు ఉగాది పండుగ వచ్చే రోజు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. ఆడబిడ్డలాట పాట చూడు, అంద చందాల పిల్లలాట చూడు. ఆడబిడ్డలాట పాట చూడు, అంద చందాల పిల్లలాట చూడు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. పల్లె పల్లెలు చూసి మా పల్లె చూడు, మా పల్లె పక్కనున్న గోదావరి చూడు. Thank you students for your energetic performance. Hello audience, how are you all? Where is this Kundanika? Kundanika, please stop your dance. Varshit, why should I stop? Oh, you are jealous of me, right? Jealous? See the audience, all are running away. Sir, please sit, please sit. Madam, please sit, please sit. Program is still there. Kundanika will go away. Varshit, what do you think of me? I'm Kundanika, trained dancer of SBLs. Really? Who said that? It's a dream. Stop your nonsense. Our team members are ready to set the stage on fire. So let's welcome them for the beautiful performance. Thank you.
சேனாபதிக்கு வேல் கொண்டாட்டம் வேல் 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 முருகா வேல் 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 முருகா வேல் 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 முருகா வேல் முருகா வேல்
ರಥುಡಿ ಹಳವೆ ಹಳವೆ ಚಾಲ ಕುಂಗರು ಟೂಟ ಜಾವೇಗಾ ರಥುಡಿ ಹಳವೆ ಹಳವೆ ಚಾಲ ಕುಂಗರು ಟೂಟ ಜಾವೇಗಾ ಟೂಟ ಜಾವೇಗಾ ಟೂಟ ಜಾವೇಗಾ ಚಣ ಚಣ ಬಜ್ಜೆ तोड़ नहीं रे तल्लू सिसे में खड़के नू छन छन बाजे कागड़े छन बिछड़ी रे खड़के और तेरे रूप को तोड़ नहीं रे तल्लू सिसे में खड़के और तेरे तन नयाला चुमता दिल कहीं के लूट जावेगा रे थोड़ी हलवे हलवे चाल घुंघरू टूट जावेगा We are truly one nation together under God. That's a message the students are trying to portray. Thank you, students. Give a big round of applause. I request the felicitation members to please get ready for the felicitation of our principals. And each other.
A huge thank you to our St. Benedict's alumina who gathered here to sticking to your roots is very important. Nobody is bothered about an institution more than its alumni. The success of any school can be measured by the contributions the alumni make. We as Benedictine family shall work together for the betterment and development of the school to greater heights. I call upon our Old Students Association President Banu Sheetal to please come forward to honor our principals. Banu Sheetal, Saujanya, Aishwarya, Aruna Kumari. We are glad to invite K. Aishwarya, Asha Begum, Aruna, Dr. Divya, D. Swarna, Naneshwari, Mary, Vanaja. Here we have Dr. Pandagani Divya. Dr. Pandagani Divya, our student. We are glad These are old great students of our school. The students will felicitate our principal, Reverend Father Dunstan OSB, Reverend Father S. Chinnappa OSB, Reverend Father Anselin OSB. I request Reverend Father Anselin to please come on to the stage, and Reverend Father N. Jairaju OSB. Now we shall honor the previous principals. ఇప్పటి వరకు ఈ స్కూల్లో సేవలు అందించిన ఇప్పుడు ఉన్నటువంటి అవైలబుల్గా ఉన్నటువంటి ఆన్సలేం ఫాదర్ డన్సన్ ఫాదర్ జయరాజ్ ఫాదర్ గారికి సన్మానం. ఐ రిక్వెస్ట్ మిస్టర్ శైలజ అండ్ 10 స్టూడెంట్స్ టు ప్లీజ్ రెవరెండ్ ఫాదర్ డన్స్టన్ కుడుంబెల్ రెవరెండ్ ఫాదర్ ఆన్సెల్మ్ రెవరెండ్ ఫాదర్ జయరాజు Our former principals are being honored now. Please be seated, Father. I request the audience to please give a big hand. Our former principals have worked relentlessly all these years to make this day possible. థ్యాంక్ యూ సార్. మీరందరూ అందించిన సేవలకు గాను పిల్లలతో పాటు మేము కూడా చాలా హ్యాపీగా ఫీల్ అవుతున్నాం. 25 సంవత్సరాల క్రితం కనుక మీరు ఈ స్కూల్ కనుక ఫౌండేషన్ ఇక్కడ వేసి ఉండకపోతే ఈ పిల్లలందరూ ఎంత ప్రజలకు అయ్యేవాళ్ళు కాదు. ఈ పిల్లలు 10 సంవత్సరాల క్రితమే కనుక విజయవాడలో చదువుకుంటే ఇంగ్లీష్ మీడియాలు వచ్చాయి కాదు, పేరెంట్స్ చాలా ఇబ్బంది పడేవాళ్ళు. ఆ రోజు మీరు ఈ ఫౌండేషన్ వేసి ఈ పిల్లలందరినీ అభివృద్ధి చెందడానికి ఎంతగానో సహాయపడ్డారు. అందుకనే ఈ స్కూల్ ఏ ఫంక్షన్ జరిగినా కానీ నేను ఆర్థికంగా సహాయం చేస్తున్నాను. నేను ఇంత తెలుగే మాట్లాడుతున్నా, ఈ పిల్లల్లాగా నేను కూడా ఈ స్టేజ్ మీద డ్యాన్స్ కానీ అలాగే స్పీచ్ కానీ ఇచ్చి ఉంటే
ఇవాళ ఇంత టెన్షన్ పడేవాడిని కాదు. వాళ్ళ నాకు చాలా నర్వస్గా ఉంది, కానీ వీళ్ళందరూ మంచి అభివృద్ధి చెందారనుకున్నా. పిల్లలు ఒకటే గుర్తుపెట్టుకోండి, ఈ మధ్య ఏదో ఉందనేసి ఇక్కడి నుంచి పరిగెత్తి విజయవాడలో చదువుతున్నారు. అలాగే చిన్నప్ప ఫాదర్ గారిని అడిగాను, ఏమండి క్వాలిఫైడ్ టీచర్స్ లేరా మీ స్కూల్లో అని. అప్పుడే సార్ గారు నాకు ఉన్న 30 ముగ్గురు టీచర్స్ అందరూ క్వాలిఫైడే, వాళ్ళందరూ ఎవరేం చదివారు అన్నది పెడతాం జరిగింది. అందరూ గ్రాడ్యుయేట్ బీఈడి చేశారు, అలాగే అందులో కనీసం 15 మంది పోస్ట్ గ్రాడ్యుయేషన్ చేసి బీఈడి చేశారు. అందరూ క్వాలిఫైడ్ టీచర్సే ఉన్నారు. మీరేదో ఇక్కడ సరిగా చెప్పటం లేదని బయటికి మాత్రం అంత పరిగెత్తాల్సిన అవసరం లేదు. అలాగే ఇక్కడ కూర్చున్న నిలబడిన పిల్లల్లో వాళ్ళ పిల్లల్ని ఒక్కళ్ళని ఎక్స్పీరియన్స్ చెప్పమందాం. రైట్, ఇక్కడ ఎలా చెప్పారన్నది. థ్యాంక్ యూ. ఓకే, నౌ డాక్టర్ దివ్య, మా స్టూడెంట్ డాక్టర్ అయింది, ఇప్పుడు ప్రత్యేక విధంగా గవర్నమెంట్ డాక్టర్, చప్పట్లు కొడదాం. సెయింట్ బెనడిక్ట్ స్కూల్ నుంచి గవర్నమెంట్ డాక్టర్ డాక్టర్ దివ్య అమ్మ ఇప్పుడు మాట్లాడుతుంది. గివ్ ఎ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్. ఐ రిక్వెస్ట్ ఎనీ వన్ ఆఫ్ యూ టు ప్లీజ్ సే అ ఫ్యూ వర్డ్స్. ఇట్స్ అ మెమరబుల్ డే ఫర్ ఆల్ ఆఫ్ యూ, సో జస్ట్ గో ఆన్. గుడ్ ఈవినింగ్ ఎవ్రీవన్. మేబీ చాలామందికి నేను తెలియకపోవచ్చు, కానీ ఓల్ స్టూడెంట్స్ ఇక్కడ కొత్తరు తాడేపల్లి వాళ్ళందరికీ చాలా వరకు తెలుసు. మై జర్నీ స్టార్టెడ్ ఫ్రమ్ ఎల్కేజీ టు 10th standard హియర్. 12 years ఆఫ్ మై జర్నీ ఇన్ కొత్తూరు తాడేపల్లి అండ్ దట్ టూ ఇన్ సెయింట్ బెనడిక్ట్ స్కూల్ ఈజ్ అ గ్రేట్ వెరీ గ్రేట్ జర్నీ ఫర్ మీ. ఎందుకు అంటే ఒక చిన్న స్కూల్, ఓన్లీ 4 rooms ఉన్నప్పుడు మాత్రమే మేము జాయిన్ అయ్యాము ఈ స్కూల్లో. 4 rooms దగ్గర నుంచి ఇఫ్ యూ సీ నౌ ఇట్స్ ఎ హ్యూజ్ బిల్డింగ్ విత్ హ్యూజ్ పీపుల్ విత్ గ్రేట్ కల్చర్ అండ్ గ్రేట్ హ్యుమానిటీ సీయింగ్ హియర్. నేను ఒక పల్లెటూరు నుంచి వచ్చానండి, వెల్లటూరు అనే చిన్న గ్రామం నుంచి వచ్చాను. మీ ముందు ఇలా నిలబడ్డాను అంటే దానికి కారణం కేవలం సెయింట్ బెనడిక్ట్ స్కూల్ మాత్రమే. అది నేను చాలా గర్వంగా చెప్తాను. ఎందుకు అంటే ఎక్కడికి వెళ్ళినా సరే దివ్య, డాక్టర్ దివ్య అని తెలిపేది సెయింట్ బెనడిక్ట్ స్కూల్ మాత్రమే. బికాస్ నా బేస్, నా ఫౌండేషన్ అంతా నా స్కూల్లోనే జరిగింది. నేను ఇలా నుంచొని మాట్లాడడానికి కారణం కూడా నా స్కూలే. బికాస్ 3rd standard నుంచే నేను న్యూస్ పేపర్ చదవడం స్టార్ట్ చేశాను. ఈ స్టేజ్ మీదనే ఎవ్రీడే అసెంబ్లీ కండక్ట్ చేసేవాళ్ళు. ఎవ్రీడే ఐ యూస్ టు రీడ్ ద న్యూస్ పేపర్ ఇన్ ద అసెంబ్లీ. ఎవ్రీడే నన్ను చిన్నప్ప ఫాదరు ఇలాగే నుంచో పెట్టి ప్లెడ్జ్ చెప్పించేవాళ్ళు. స్కూల్ పీపుల్ లీడర్గా చేశాను, అలాగే గ్రూప్ లీడర్గా చేశాను. చాలా కల్చరల్ యాక్టివిటీస్లో పార్టిసిపేట్ చేసేవాళ్ళం. మాకు అప్పుడు ఉన్న టీచర్స్ అందరూ కూడా చాలా సపోర్ట్ చేసేవాళ్ళు, ఇప్పటికే ఉన్నారు. ఐ స్టిల్ రిమెంబర్ దెమ్, డానియల్ సార్, శాంతలక్ష్మి టీచర్, మదన్ సార్, గోపాల్ సార్, కనుమలక్ష్మి టీచర్, చిన్నప్ప ఫాదర్ అండ్ ఎక్స్పెషలీ డన్స్టన్ ఫాదర్. వీ కేమ్ ఫ్రమ్ ఏ విలేజ్. దే యూస్ టు కమ్ టు అవర్ హోమ్స్. స్కూల్స్ వచ్చి అయిపోయిన తర్వాత సమ్మర్ హాలిడేస్ ఇచ్చేవాళ్ళు. సమ్మర్ హాలిడేస్ ఇచ్చినప్పుడు దే యూస్ టు కమ్ టు అవర్ హోమ్స్ అండ్ సీ హౌ వీఆర్ లీవింగ్, మేము ఎలా ఉండేవాళ్ళం, మా ఫైనాన్షియల్ సపోర్ట్ ఏంటి అని. నాకు తెలిసైతే నేను ఫీజు కూడా సరిగ్గా కట్టేదాన్ని కాదు. ఐ స్టిల్ రిమెంబర్ దట్ జయరాజ్ ఫాదర్. ఐ ఎక్స్పెషలీ థ్యాంక్ యూ ఫర్ బీయింగ్ ఫైనాన్షియలీ ఆల్వేస్ సపోర్ట్ ఫర్ మీ. నేను ఎప్పుడు ఫీజు కట్టకపోయినా ఫాదర్ నేను కట్టలేదు అంటే నువ్వు పైకి వెళ్ళిపో చదువుకో అని చెప్పేవాళ్ళు ఎప్పుడు కూడా. ఐ స్టిల్ రిమెంబర్ ద డే స్టాండింగ్ దేర్ అండ్ ఐఎమ్ సీయింగ్ ద ఫేస్ ఆఫ్ ఫాదర్ జయరాజు అండ్ ఫాదర్ చిన్నప్ప. దే యూస్ టు గో టెల్ మీ టు గో టు ద క్లాస్ అండ్ యూ క్యారీ ఆన్ యువర్ స్టడీస్. టిల్ స్టాండర్డ్ ఐ వాస్ హియర్ అండ్ టిల్ నౌ ఐఎమ్ డాక్టర్ దివ్య ఓన్లీ బికాస్ ఆఫ్ సెయింట్ బెనడిక్ట్ స్కూల్ ఓన్లీ. నాకు ఇచ్చిన చదువు, నాకు ఇచ్చిన జ్ఞానం, నాకు ఇచ్చిన సంస్కారం, నాకు ఇచ్చినది అంతా కూడా నా స్కూల్ నుంచే వచ్చింది, నా టీచర్స్ నుంచే వచ్చింది, మా ఫాదర్స్ నుంచే వచ్చింది, మా సిస్టర్స్ నుంచే వచ్చింది. ఐ వాంటెడ్ టు టెల్ యూ వన్ థింగ్ అండ్ ఐ వాంటెడ్ టు షేర్ దీస్ బికాస్ సిస్టర్ టేసీ వేర్ షీ ఈజ్ ఐ వాంట్ టు టెల్ మై గ్రాటిట్యూడ్ టు హర్ బికాస్ వెన్ ఐ వాస్ ఇన్ 6th standard మై గ్రాండ్ మదర్ కేమ్ టు సిస్టర్ టేసీ అండ్ ఆస్క్డ్ ఫర్ టీసీ బికాస్ వీ కాంట్ అఫోర్డ్ ద ఫీజ్ అండ్ మై గ్రాండ్ మదర్ ఆస్క్డ్ ఫర్ టీసీ. వీ వాంటెడ్ టు లీవ్ ద స్కూల్ అండ్ గో టు సమ్ అదర్ హాస్టల్ బట్ సిస్టర్ టీసీ టోల్డ్ మీ వీ డోంట్ వాంట్ టు లీవ్ హర్, వీ డోంట్ వాంట్ టు గివ్ ద టీసీ, వీ విల్ టీచ్ హర్ ఫ్రీలీ అండ్ గివ్ ద ఎడ్యుకేషన్ అండ్ షీ విల్ బీ ఇన్ ఎ గుడ్ పొజిషన్. దే టోల్డ్ మీ దాట్ అండ్ నౌ ఐ ఆమ్ దిస్ ఓన్లీ బికాస్ ఆఫ్ సెయింట్ బెనడిక్ట్ స్కూల్ ఓన్లీ. ఫాదర్ డెన్స్టన్, ఐ ఐఎమ్
I am extremely thankful to you from bottom of my heart, Father Chinnappa, Father Jayaraju, everybody of this school. And I'm very proud to be in this school again after becoming a government doctor right now. And what my family is and what I am is only because of St. Benedict School. And I'm very proud to be here. And I'm very thankful to everybody and parents especially who have been here. And very thank to you. I'm very grateful to everybody from bottom of my heart. Thank you so much. ఓకే మీరు కూడా మీ పిల్లల్ని ఎన్కరేజ్ చేయండి. సెయింట్ బెనెడిక్ట్ స్కూల్ నుంచి అనేక మంది డాక్టర్లు, ఇంజనీర్లు, సాఫ్ట్వేర్లు, ఐఏఎస్ ఆఫీసర్లు కావాలని కూడా మేము ప్రార్థిస్తున్నాము. మీ పిల్లలు కూడా ఈ విధంగానే స్టేజ్ పైకి వచ్చి మరి ఈ విధంగా చెప్పాలని కూడా మేము కోరుకుంటున్నాం. నాకు ఇచ్చినటువంటి ఆనర్ డాక్టర్ దివ్యకి ఇస్తాను. సో ప్లీజ్ కమ్ దివ్య, ఐ విల్ గివ్ దిస్ ఆనర్ టు యూ ఆన్ బిహాఫ్ ఆఫ్ దిస్ స్కూల్. ఓకే, గివ్ ఎ బిగ్ హ్యాండ్. Thank you, students. That was a wonderful message by Dr. Divya. It's a true inspiration to the young kids over here who are aspiring to become the future of India. Yeah, there is a student who missed Renuka Devi. Please come over. Renuka Devi. Ekku kalamu school lo pani chesina varulo Srinivas Rao driver prasada mana madhya leru maranincharu vari satyam ikkada undi aamenu kuda ippudu satkarinchalsina manavi. సత్యవతి గారు ఇక్కడ, శ్రీనివాసరావు గుణకాల శ్రీనివాసరావు గారి వెలక సతీమణి అనారోగ్యరీత్యా కరోనా టైంలో శ్రీనివాసరావు గారు మరణించడం జరిగింది. ఈ స్కూల్లో దాదాపుగా 25-26 సంవత్సరాలు స్కూల్ ముందు కూడా మా సంస్థలో పనిచేస్తున్నారు. కాబట్టి వారు సతీమణిని ఇప్పుడు సత్కరించడం జరుగుతుంది. షాల్వాతో సత్కరిస్తూ మెమెంటో అదేవిధంగా క్యాష్ అవార్డు ఇస్తూ సత్యవతిన్న గారిని సత్కరిస్తున్నారు. ఆ
Renuka Devi. 2 years back, she was a school topper. And we honor her with a memento. Here I request Madan sir to come over and honor Renuka Devi with a medal. Put the medal. Memento and a certificate. ఏమి అరుపులుగా రేవంత్ అక్క, కాంతారా సినిమాలో ఇలాగే అరుస్తారక్క. సినిమాలు అరడం ఏంట్రా? అది అక్క వరాహ రూపం అంటే. ఓ వరాహ రూపమా? వరాహ రూపం అంటే ఏంటక్క? వరాహ రూపం అంటే విష్ణుమూర్తి లోక కళ్యాణం కోసం దశ అవతారాలు ఎత్తాడు, అందులోనిది ఒక అవతారం. దశావతారాలంటే ఏంటక్క? దశావతారాలంటే విష్ణుమూర్తి మత్స్యావతారాన సోమకాసుని చంపాడు, కూర్మమై మందరగిరి మోసి పాల సముద్రం చిలకడానికి సాయమయ్యాడు, వరాహ రూపంలో హిరణ్యాక్షుని చీరాడు, నృసింహమై హిరణ్య కశిపుని చీల్చాడు, వామనుడై బలిని పాతాళానికి పంపాడు, పరశురాముడై రాజుల దర్పాన్ని కూల్చాడు, శ్రీరాముడై రావణుని వధించాడు, శ్రీకృష్ణుడై దుష్టులను అంతం చేశాడు, బుద్ధుడై పురస్త్రీల బుద్ధి మార్చి శివుని చేత త్రిపురాసుని చంపించాడు, కల్కిగా నీతిహీనులను కూల్చాడు. అవునా, చాలా బాగా చెప్పావు అక్క. నువ్వు చెప్తుంటే మళ్ళీ చూడాలన్నందక్క. అవునా? అయితే మన ఎస్బీఎస్ స్కూల్లో 8వ తరగతి విద్యార్థులు ఈ వరాహ రూప ప్రదర్శన ఇస్తున్నారట. మనం ఇప్పుడు అక్కడికి వెళ్ళి చూద్దాం. పద పద పద. Thank you.
We request Dr. Divya to please come onto the stage very quickly. Dr. Divya, wherever you are. Dr. Divya. Dr. Divya, you're please requested to come near to the stage. Office room. Let the song continue. Dr. Divya, please come to the office, principal's office. Please start the song. Oh,
Thank you, students. That was a wonderful performance. Now I request to please play the music for patriotic song. Yes, the student who just fainted is fine. Please do not worry. Parents, please do not worry. The student is fine. Jessica, bagane undandi. Just a faint ayindi. She's all right. Thank you, student, for your wonderful performance. నా పేరు నాగప్రసన్న. నేను మూడవ తరగతి చదువుతున్నాను. జనని జన్మ భూమి స్వర్గాద పీగరి అసి అని అని ఎందరో మహానుభావులు చెప్పారు. అంటే మనకు జన్మనిచ్చిన భారతదేశం స్వర్గం కన్నా గొప్పదని, భారతదేశపు యొక్క గొప్పతనాన్ని గురించి చెబుతూ భారతదేశానికి ప్రతీక అయిన మువ్వన్నెల జెండాని చూసిన ఏ భారతీయుడికైనా దేశం పట్ల భక్తి గౌరవాలు కలగాలని ఈ పాటతో మీ అందరి హృదయంలో దేశభక్తి ఉప్పొంగేలా, మీ నెత్తురు మరిగేలా, భారతీయ తత్వాన్ని రగులు కోల్పేలా మీ ముందుకి ఉరికి వచ్చేస్తున్నారు మా ఏడవ తరగతి విద్యార్థులు. Okay, Jahara is okay, good. And the dance can continue. Amai kolukunnadi, thank you. Good. Jahara aarogya paristhiti baane undi, evaru kangaru padavalsina avasaram em ledu. పరాయి పాలనపై కాలు దువ్వి కొమ్ములు విదిలించిన కోడిగిత్తల్లాంటి అమరవీరుల్ని తలుచుకుంటూ నెత్తురు మరిగితే ఎత్తర జెండ, సత్తువ ఉరిమితే కొట్టర కొండ, నెత్తురు మరిగితే ఎత్తర జెండ, సత్తువ ఉరిమితే కొట్టర కొండ. జెండ కొండ కత్తి సుత్తి గిత్త కొండ కొమ్ము కొడే వంచల్లి నీకో హోడే సిరిగల కోడే Chup chup chup.
ఎక్కడికి వెళ్తున్నావు? అర్జెంట్ ఫోన్ వచ్చింది విని, నేను వెళ్ళాలి. నిన్నే కదా వచ్చావు, అప్పుడే వెళ్తున్నావా? నా ఫ్రెండ్ వాళ్ళ నాన్న పొద్దున్నకి వెళ్ళి ఈవినింగ్ వచ్చేస్తారు, నువ్వు నాతో ఉండవు. ఇప్పుడు నా ఫ్రెండ్ నాన్న ఉన్నారుగా, అతను పొద్దున్న ఆఫీస్కి వెళ్ళి ఈవినింగ్ క్షేమంగా రావాలంటే నేను అక్కడ 24 hours వర్క్ చేయాలమ్మా. జల్దీ వస్తావా? ప్రామిస్. జీవితంలో ఎలాగైనా బతకచ్చు, కానీ నిజాయితీగా ధైర్యంగా దేశం కోసం బతకడం అనేది అల్టిమేట్ లివింగ్. సర్వ్ ద పీపుల్, డై ఫర్ ద కంట్రీ, లివ్ లైక్ ఎ లెజెండ్. మేర భారత్ మహాన్. సరిహద్దున నువ్వు లేకుంటే కను బాబా కంటి నిండుగా నిదరబోదురా, నిదరబోదురా. నువ్వెత్తున నిప్పు కంచువై నువ్వుంటేనే జాతి బాబు కాకి పురుతుందిరా, పైకెగురుతుందిరా. Captain, there is an important call from headquarters. Captain, ఇప్పుడు మీరు చేయబోయే మిషన్ చాలా ప్రమాదకరమైనది. మిషన్ ని కంటిన్యూ చేస్తే you all may die. I don't stop when I am tired. I'll stop when I am done. Vande Mataram. మా డాడీ చనిపోయాడని ఏడవట్లేదు. ఇప్పుడు మా నాన్న లేరుగా. మీ డాడీ పొద్దున వెళ్ళి ఈవినింగ్ ఎలా వస్తారు? మీరు ఎలా హ్యాపీగా ఉంటారు?
Thank you, students, for your super performance. Hey, Mukund, what is that? Waste. Why are you throwing it on the road? Sasra, can't you see? All are throwing on the road only. Go and see the roads of Tadapalli and Vijayawada. Mukund, you are an educated person, no? Not an illiterate, right? First go and say to the people and students here. Yes, it is a serious issue. Whenever we walk on roads, we find waste everywhere. Our land is polluted by plastic covers, water bottles, medical waste, electronic waste, and waste cloths. In order to prevent air pollution, the Delhi government has planned artificial rains to reduce the pollution. Be a part of the solution, not a part of the pollution. ఏంటి పూజ, ఏంటి స్పెషల్ గా ఉన్నావు? అక్క, ఈరోజు నా పుట్టినరోజు. ఓహో, నీ పుట్టినరోజా? అవునక్క, చాలా పెద్ద పార్టీ ఉంది మా ఇంటికి రా. పార్టీలు అలాంటివి ఏమీ వద్దులే, కానీ నేను ఒకటి చెప్తా విను. ప్రతి సంవత్సరము నీ పుట్టినరోజుకి గుర్తుగా ఒక మొక్కని నాటు. ఏంటి మొక్క? ఆ మొక్కే ఏంటి, అంత చిన్న చూపు చూసావు? మొక్కల వల్ల ఎన్ని ఉపయోగాలు ఉన్నాయో తెలుసా? మనకు ఆక్సిజన్ ఇస్తున్నాయి, కాలుష్యాన్ని తగ్గిస్తున్నాయి, అనేక రకాల రోగాలకు మందులుగా ఉపయోగిస్తున్నారు. సరేనక్క, మొక్కల వల్ల ఇన్ని ఉపయోగాలు ఉన్నాయి కదా, నేను తప్పకుండా మొక్క నాటుతాను. హలో పూజ, ఆగమ్మా. మొక్కే కాదమ్మా, నీళ్ళు కొరపోయాలి. నీళ్ళు రోజు నాకెక్కడ టైం ఉంటుంది? హోంవర్క్ రాయటానికే టైం సరిపోవట్లేదు. నీళ్లు పోయకపోతే మొక్కలు ఎలా పెరుగుతాయి అమ్మా? అసలు నీళ్లు లేకపోతే ఏ మనిషి జీవించలేదు. మన కనీస అవసరాలను కూడా తీరుస్తాయి. అదే నీళ్లు లేకపోతే ఇంకా చెట్లేం బ్రతుకుతాయి అమ్మా? సరేనక్క, నీళ్ళ వల్ల ఇన్ని ఉపయోగాలు ఉన్నాయి కదా, నేను రోజు ఆ మొక్కకి కండ్రు కండ్రు నీళ్లు పోస్తా. నీళ్ళు కదా అని చెప్పి ఓ కొండలు కొండలు పారిపోయి మాకు. ఇప్పటికే నీళ్లు తాగడానికి మినరల్ వాటర్ 10 రూపాయలు పెట్టి కొనుక్కుంటున్నాము. కాబట్టి నీటిని వృధా చెయ్యొద్దే. సృష్టిలో పనికిరానిదంటూ ఏమీ లేదు, కాబట్టి దేనిని వృధా చెయ్యొద్దు. మన ఇల్లుని ఎంత శుభ్రంగా పెట్టుకుంటున్నామో, మన వీధిని కూడా అంతే శుభ్రంగా పెట్టుకోవాలి. మన వీధిని ఎంత శుభ్రంగా పెట్టుకుంటున్నామో, మన జిల్లాని కూడా అంతే శుభ్రంగా పెట్టుకోవాలి. మన జిల్లాని ఎంత శుభ్రంగా పెట్టుకుంటున్నామో, మన రాష్ట్రాన్ని కూడా అంతే శుభ్రంగా పెట్టుకోవాలి. మన రాష్ట్రాన్ని ఎంత శుభ్రంగా పెట్టుకుంటున్నామో, మన దేశాన్ని కూడా అంతే శుభ్రంగా పెట్టుకోవాలి. ఇదే స్వచ్ఛ భారత్. Tom dhira na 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 dhira dhira na, Tom dhira na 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 dhira dhira na, Tom dhira na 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 dhira na dhira dhira na na, Tom dhira na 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 dhira dhira na, Tom dhira na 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 dhira dhira na, Pranamam pranamam pranamam.
సిరిము వల్లే చిలుకే చేరగా చల్లు చల్లు మని పులకింతల్లు పుడమే పాడగా కల్లు కల్లు మని సిరిము వల్లే చిలుకే చేరగా చల్లు చల్లు మని పులకింతల్లు పుడమే పాడగా హరి విల్లు ఎత్తి కరిమబ్బు బాణవాడాలే వేయని నిలువెల్ల మంచు వడగళ్ళు తాకి కడగళ్ళే తీరని జడివాన జాడతో ఈ వేళ జన జీవితాలు చిగురించేలా కాల సీమలో ఈ వేళ రతనాల ధారలే కురిసేలా కల్లు కల్లు మని సిరిము వల్లే చిలుకే చేరగా చల్లు చల్లు మని పులకింతల్లు పుడమే పాడగా అటు ఇటు ఎటైనా ఎక్కడ పడితే ఎక్కడైనా పడే నేలపైన నీటిపైన ఆడాలిగా ఏడైనా పడేయకు నీ చుట్టుపక్కన శుభ్రం ముందు చేసేయండి అయితే మరీ అవతల వీధిని కాలుష్యం చేయకండి అంతా చెత్తని ఒకటిగా చేసి డబ్బాలో వేయండి అసలు పడేకు అక్క పడేకు చెల్లి పడేకు బాబు పడేకు వచ్చిపోయే దారి నుంచి కూర్చుని నుంచి కిటికీ నుంచి పడేయకు చాటుగా మాటుగా అవతల కానీ అందరి ముందు అయినా కానీ పడేయకు ఏ రకాల బండి అయినా చక్కగా పెట్టండి అయితే మాత్రం మొత్తం చెత్త రోడ్డులో వేయకండి జేబులో సంచిలో పెట్టి ఇంటికి తీసుకెళ్ళండి అన్నా పడేకు అక్క పడేకు అయ్యా పడేకు బాబు పడేకు మోరి అయినా నల అయినా నూతిలోన చెరువేనా పడేయకు ఏరువాక వంకలలోన కడలి తీరు తెన్నుల పైన పడేయకు ఆరు బయట ఆస్వాదిస్తూ తినండి తాగేయండి తర్వాత మాత్రం చూసుకోండి చెత్త వేసేకోండి మరిస్తే మాత్రం తప్పకుండా దెబ్బలు పడతాయండి అన్నా పడేకు చెల్లి పడేకు తమ్ముడు పడేకు బాబు పడేకు సొంత లాభం కొంచెం కోసం ఆలోచించు అందరి కోసం పడేయకు ఇది కష్టం నష్టం లేని మార్గం స్వచ్ఛ భారత్ సులువుగా చేద్దాం పడేయకు పడేయకు शहरों में साफ सफाई की व्यवस्था भी है स्वच्छ भारत अभियान सिर्फ टॉयलेट्स के निर्माण तक सीमित नहीं है इस अभियान में वेस्ट मैनेजमेंट पर भी बहुत अधिक फोकस किया जा रहा है हमारे शहरों में बड़े बड़े कचरे के पहाड़ बहुत बड़ी समस्या बन गए आप भी जानते हैं कि पुणे में जहां मेट्रो का डिपो बना है वो पहले कोथरूड कचरा डंपिंग यार्ड से जाना जाता था अब ऐसे कूड़े के पहाड़ों को हटाने के लिए भी मिशन मोड पर काम चल रहा है और हम कचरे से कंचन यानी वेस्ट टू वेल्थ के मंत्र पर काम कर रहे हैं
give a thunderous applause for a social cause. I request all the old students to please come down from the first floor. I request all the old students to please come down from the first floor. It's a kind request. Please come down. Don't feel bad. It's out of the rules that you have entered there. Please come down. Thank you, students, for your wonderful performance. Hello, my dear beautiful audience. Good evening to all. I, Sheikh Motima Kausar of class 50. And I, Gauri of class 48, is here to welcome you all for the Silver Jubilee celebrations of St. Benedict's High School. Like a peacock, your beauty is multiplied. When you spread your wings and show the world your potential, don't be afraid to be who you are. Each peacock feather is flawed and imperfect, but collectively they are beauty. The bulbous peacock is the personification of beauty and grace. The peacock teaches you to be courageous, respectful, and honest. The dance is going to showcase the power, strength, confidence, unity, and divinity. Put your hands together to welcome the peacocks of class 7 to entertain you with their dance.
థ్యాంక్ యూ స్టూడెంట్స్ ఫర్ యువర్ వండర్ఫుల్ పర్ఫార్మెన్స్. ఆడది అంటే అమ్మను మరచి అందమే చూస్తూ ఉన్న, కొన్ని మృగాల దాడిలో బలవుతున్న అబలల అరుపులు, ఆర్తనాదాలు మీ అందరి మనసులు కదిలించాలని మనవి చేస్తూ, ఆడది అంటే అందానికే నిర్వచనమే కాక లాలించి పాలిచ్చే ప్రేమించే అమ్మని మరువద్దని, మగువ మగవాళ్ళ కన్నా తక్కువేమీ కాదని, పెన్ను పట్టగలదని గన్ను కూడా తిప్పగలదని, ఆడది అంటే అంతరిక్షాన్ని కూడా చుంబించే స్థాయికి ఎదిగిందని, ప్రతి ఆడపిల్ల ఓ శివంగని నిరూపించడానికి మీ ముందుకు వస్తున్నారు మా 9వ తరగతి విద్యార్థినులు. పుట్టగానే ఏడ్చినప్పుడు తెలియలేదు చచ్చే వరకు ఏడుస్తూనే ఉంటానని. లోకం మొత్తం నాదే అసలు, నా లోపలి జీవం మొదలు అయ్యా నేడే మీకే అలుసు, నా కోపమే మీకేం తెలుసు, పేగు పేగు నాతో కలిసి నా నెత్తురి మీకే అత్యాచారం చేసి నోని ఊరి తీయాలి, మేడ పట్టి గొంతు పిసికి కాల పెట్టాలి, నేను చెప్పేదంతా లోకం మొత్తం వీణపడాలి, మీ చెల్లి కోసం మీ రోజైనా నీలబడాలి, నేను పాడేది పాటని కాదు చిన్నారి మాటలే, ఇవి కన్నులు కల్లార తడి కాపాడేదెవరు, మరి అమ్మాయిల వాకిళ్లలోనే సంఖ్యలో బంధించి మరి రంగుల ముగ్గుల పొడి రక్తంగా మారేనే పడి. మమ్మీ నువ్వు ఇంట్లో వదిలేసి వెళితే అంకల్ నా చెయ్యి పట్టి మీద మీద పడితే ఏమని చెప్పను, నేను ఎవరికి చెప్పను, నేను మీరే మీరే నేర్పించారు పెద్దోళ్ళు దేవుళ్ళు అని, ఎందుకు మమ్మీ పుట్టించాడు డాడీ నన్ను అసలు వినాలనుకున్న నేను చింద మామ కథలు, ఆడపిల్ల బాధలన్నీ చెప్పుకునే బదులు పుట్టగానే చంపేస్తుంటే తప్పుతుండే విసురు, చిన్న బట్టలు వేసుకుంటే చంపేయాలా, ఇంకెన్ని రోజులు దాచుకుంటే ప్రాణం ఇలా, నేను చదువుకోవాలా లేదా బడికెళ్ళాలా, న్యూస్ పేపర్ మెన్ స్టోరీ అయిపోయా నివాలా. చిరునవ్వులతో కాలం గడపాల్సిన చిన్నారి మనిషిని రంగేసుకున్న క్రూర మృగాలకు బలైపోయి 8 ఏళ్ల చిన్నారిని హింసించి అత్యాచారం చేసి చంపిన ఘటన మానవత్వానికే మరిన్ని మచ్చగా మిగిలిపోయింది. విలేజ్ పిల్లాని కాలేజ్కెళ్ళాను, డిస్టింక్షన్ కొట్టేసి డిస్ట్రిక్ట్లు దాటాను, సిటీకి రాగానే సిటీలు కొట్టారు, నల్లగున్నానని నేను నవ్వుల పాలయ్యాను, తల మీద చెయ్యి వేసి దీవించే గురువులు నడు మీద చెయ్యి వేసి కోరారు, పరుపులు జింక పిల్లలాగా నేను తీశాను, పరుగులు చనిపోయిన కూడా మీద పడ్డారు గురువులు, ఏదో సాధిద్దామని క్లాసెస్ కి వెళ్తే ఓ వ్యక్తిల వంటున్న వెంట పడనే చిన్న చూపు చూసి నా చున్నీ లాగాడు, యాసిడ్ దాడుల్లో నా పేరెక్కించాడు, రోడ్డు మీద రేపు చేసి రోకల్తో చంపారు, ఇది విన్న మా డాడీ కుక్క పెట్టి ఏడ్చాడు, క్యాండిల్ పట్టుకొని వాకింగ్ చేస్తారు, క్యాండిల్ ఆరి పోగాని ఇంటికెళ్ళిపోతాను.
ఇకపై లోకం వీక్షించే ఇక బహుబల వీరంగం. Thank you, friends, for your power pack performance. A cool evening to all. I, Embu Chandra. And I, Sandhya. Inviting you all to the Silver Jubilee celebrations of St. Benedict's English Medium High School. Time is an important resource in the life of every student. How a student plans the resource to determine this success. Good time management skills are crucial for success in life. Time is very fast. For those who want, very slow. For those who scare, very long. For those who lament, very short. For those who celebrate. Time is free. But it's priceless. You can't own it. But you can use it. Once you have lost it, you can never get it back. But for those who love, time is eternal. Ladies and gentlemen, we invite our 8th and 9th students for the next performance with a valuable message. సంశ్లేషం కాలం గమన సంకాశం కాలం వచ్చే చారణం కాలం జన్మనా జాయతే జయం స్వయం. ఏంటి తెలిసి చీకటిగా ఉంది, పవర్ లేదా? గోవిన జన్మలేశం గోవక జన్మశేషం గోచిన కర్మహాసం విలాసం. Thank you.
ஜாலம் நீ கடியாரானிக்கு அந்துபட்ட இந்திரஜாலம் நீரு எந்த பரிகெத்தினா தாட்டலேனி வலயம் ராஜுக்கைனா கூலிக்கைனா நே நிச்சேதி ஒக்கட்டே சமயம் நுவ்வு நன்னு தாக்காவாலிக்கு சேரிந்தி மரணம் విషాదంలో కూడా ఆనందాన్ని ఇవ్వగల మంత్రం సమూహంలో వెంటగతనం చూపించే ఒక యంత్రం అంతం లేని విరూపమైన స్వరూపం ఇది నా విశ్వరూపం ఏంటా వాయించడం? డబ్బులు తీసుకుంటున్నారు కదా, గట్టిగా కొట్టండి. ఎత్తండ్రా.
టీచర్స్ మీరు ఎక్కడున్నా సరే స్టేజ్ దగ్గరకు రాగలరు. టీచర్స్ మీరు ఎక్కడున్నా సరే స్టేజ్ వద్దకు రాగలరు. అందరు కలిసి ఇప్పుడు గ్రూప్ ఫోటో దిగాలి. త్వరగా రాగలరు. టెన్త్ క్లాస్ స్టూడెంట్స్ కూడా స్టేజ్ దగ్గరకు రావాలి. టీచర్స్ త్వరగా రావాలి. ఈ సాయంత్రం సామూహిక నృత్య కార్యక్రమాన్ని ఇంత చక్కగా రావటానికి నేర్పించడానికి కారకులైనటువంటి నృత్య కళాకారులైనటువంటి వీరు ఏం పేర్లు జకీర్ అండ్ గోపి గారు గుర్తుండిపోతారు. గత కొన్ని సంవత్సరాలుగా మన స్కూల్లో పిల్లలకి వార్షిక ఉత్సవాలకి ఈ జూబిలీకి కూడా నృత్యాలు నేర్పించినటువంటి మాస్టర్లని ఇద్దరిని ఇప్పుడు కూడా సత్కరిస్తాం. అందరు కూడా చప్పట్లు కూడా అభినందించండి. ఈ సంవత్సరం ఇద్దరిని జకీర్ సార్ అదేవిధంగా గోపి నేను అభినందిస్తున్నాను. కొన్ని రోజులైనప్పటికీ వాళ్ళెంతో చక్కగా ఈ యొక్క డాన్స్ను వాళ్ళు నేర్పించారు. స్కూల్లో ఎగ్జామ్ ఉన్నాయి, తర్వాత కొన్ని రోజులు సెలవులు ఉన్నాయి, అయినా సరే ఒక 15-20 రోజుల్లోనే ఇంత చక్కగా నేర్పించారు. ఆ నేర్పరితనం వేరకే చెందుతుందని నేను ప్రత్యేక విధంగా అభినందిస్తున్నాను. మీ కమిట్మెంట్, మీ డెడికేషన్ మా పిల్లలు ఇంత చక్కగా నేర్పించి ఇక్కడ వాళ్ళు డాన్స్ వేశారంటే క్రెడిట్ గోస్ టు యూ. ఓకే, గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ. వి ఆల్సో రిక్వెస్ట్ అవర్ జోసెఫ్. ఈ కార్యక్రమం అంతా మరి మన జోసెఫ్ తన భుజస్కంధాలపైన భారం వేసుకొని నేను కూడా మీతో ఉన్నాను, ఈ కార్యక్రమాన్ని జయప్రదం చేస్తానని అడిగిన వెంటనే జోసెఫ్ ఎంతో చక్కగా మరి ఇలాంటి పెద్ద కార్యక్రమం ఇది సిటీలోన జరుగుతుంది, పెద్ద పెద్ద స్కూల్లో జరుగుతుంది, అయినా వాటికి దీటుగా ఈ యొక్క సెయింట్ బెనెడిక్ట్ స్కూల్లో కూడా చేయగలదు అనేటువంటి దాన్ని నిరూపించి మరి మాకు సహకరించినటువంటి మిస్టర్ జోసెఫ్ గారిని కూడా వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాము. జయరాజ్ ఫాదర్ గారు జ్ఞాపిక మెమెంటోతో సత్కరిస్తున్నారు నృత్య కళాకారులను. జోసెఫ్ అల బ్రదర్ ప్రవీణ్ ఎక్కడున్నా సరే ప్రవీణ్ కమ్ హియర్. ప్రవీణ్ తొందరగా గుడ్. ప్రవీణ్ కూడా 2-3 రోజుల నుంచి ఇక్కడే ఉండి ఎంతో శ్రమ పడ్డారు ఈ కార్యక్రమాన్ని జయప్రదం చేయడానికి. ప్రవీణ్ ఎక్కడున్నా సరే వేదికపై రావాల్సిందిగా ఆహ్వానిస్తున్నాం. జోసెఫ్ గారు తమ్ముడు ఇప్పుడు స్టేజ్ పైనకి వస్తూ ఉండగా ఈలోపు టీచర్ బృందం అదేవిధంగా 10వ తరగతి
విద్యార్థిని విద్యార్థులందరూ కూడా స్టేజ్ దగ్గర వేచి ఉండాలని. టీచర్స్ ఇప్పుడు ఫాదర్ వోట్ ఆఫ్ థ్యాంక్స్ చెప్తూ ఉంటారు. మీన్ వైల్ ద టీచర్స్ కెన్ కమ్ ఆన్ టు ద స్టేజ్. ఎంతో శ్రమ పడ్డారు మా టీచర్లు, నిజంగా హ్యాట్స్ ఆఫ్ టు యూ. రియలీ వి ఆర్ వెరీ గ్రేట్ఫుల్ దట్ వీ హావ్ గాట్ ఎ వెరీ గుడ్ డెడికేటెడ్ కమిటెడ్ టీచర్స్. సో ఆల్ హార్టెడ్లీ వీ ఇన్వైట్ యూ ఆన్ టు ద స్టేజ్. ఆల్సో ఫాదర్ జీవన్ ఫర్ టీచింగ్ ద స్కిట్ టు ద స్టూడెంట్స్. ఫాదర్ జీవన్ ప్లీజ్ కమ్ ఆన్ టు ద స్టేజ్. ఎంతో చక్కగా మరి సెయింట్ బెనెడిక్ట్స్ ఆ యొక్క స్కిట్ని కూడా నేర్పించారు. ఇక్కడ ఉన్నటువంటి కెమెరామ్యాన్, లైటింగ్, సౌండ్, సాఫ్ట్వేర్స్, అదేవిధంగా వాట్ నాట్ వచ్చినటువంటి వారందరికి కూడా ఫాదర్ గారు, ఫాదర్ ప్రిన్సిపల్ గారు ప్రత్యేక విధంగా మనకు ధన్యవాదములు తెలియజేస్తారు. ముఖ్యంగా విజయ్ అన్ని చూసుకొని అందరు చాలామంది ఉన్నారు. ఫాదర్ వాళ్ళందరి తరపున, మనందరి తరపున వోట్ ఆఫ్ థ్యాంక్స్ చెప్తారు. ముఖ్యంగా ఈ 2023 సిల్వర్ జూబిల్ ఇంత ఘనంగా జరపడానికి మన పెద్దన్నయ్య, మన చిన్న ఫాదర్ గారికి అది చెందుతుంది అని చెప్పేసి నిరూపించారు. థ్యాంక్ యూ సో మచ్ ఫాదర్ ఫర్ యువర్ కమిట్మెంట్, డెడికేషన్, ఫర్ యువర్ డిసిప్లిన్. ఇంత చక్కగా ఈ కార్యక్రమాన్ని మీ భుజస్కంధాలపైన వేసుకొని నడిపించారంటే అది సాధ్యమైనటువంటి పని కాదు. దేవుడు మీకొక్కరికి యొక్క అనుగ్రహం ఇచ్చారు కాబట్టి మరి మన సమస్త అదే అధిపతి అయినటువంటి రెవరెండ్ ఫాదర్ జేమ్స్ గారి తరపున, మా సెయింట్ బెనెడిక్ట్స్ సంస్థ తరపున ఫాదర్ గారికి హృదయపూర్వక ధన్యవాదములు తెలియజేస్తున్నాను. థ్యాంక్ యూ ఫాదర్. ఇట్ ఈస్ అ వెరీ మెమొరబుల్ ఈవెంట్ దట్ యు హావ్ డన్. 25 ఇయర్స్, క్రెడిట్ గోస్ టు యూ. ఓకే, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. టీచర్లందరూ ఇక్కడ వేచి ఉండగా ఈలోపు జాతీయ గీతం పాడడానికి సిద్ధమవ్వండి. ఓర్పు సహనము, తోడ్పాటు సహకారము, ఉత్సాహము ఉల్లాసము ఇవన్నీ కలవగలిపితే ఈనాటి సెయింట్ బెనెడిక్ట్ స్కూల్లో మనం కొనియాడుకున్నటువంటి రజతోత్సవము, సిల్వర్ జూబిలీ, మీ అందరి సహాయ సహకారం వలన ఇక్కడ క్యాంపస్లో ఉన్నటువంటి ప్రతి ఒక్కరి యొక్క సహకారం ఉండటం వలన ఇది సఫలీకృతమైంది, విజయవంతమైంది. మీ అందరికీ కూడా పేరు పేరున కృతజ్ఞత తెలియజేసుకుంటున్నాను. క్యాంపస్లో ఉన్న వాళ్ళందరికీ, పేరెంట్స్, స్టూడెంట్స్, వెల్ విషర్స్, ఎవ్రీబడి అండ్ టీచర్స్ అందరికీ కూడా నేను శిరమ వంచి కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. ప్రతి ఒక్కరు కూడా ఈ కార్యక్రమంలో 100% పాలు పంచుకున్నారు. 100% ఇది విజయవంతమైంది. దేవునికి కృతజ్ఞతలు తెలియజేస్తున్నాను. ఇప్పుడు వరండాలో రూమ్లో ఉన్న వాళ్ళందరూ కూడా ఇక్కడ గ్రౌండ్లోకి రండి. అందరం కలిసి మంచి జాతీయ గీతంతో మనం అందరం కూడా ఈ కార్యక్రమాన్ని ముగించుకుందాం. ఇప్పుడు మన భరతమాత సింగర్ గారు దగ్గరికి వచ్చి
బెంచెస్ కొంచెం ముందుకు సరిపాలి సార్ బెంచెస్ మేడం అందరూ ఒకసారి స్టేజ్ కి రైట్ సైడ్ జరగాలి స్టేజ్ కి మిడిల్ లేరు ఏమనుకోకుండా ఒకసారి అందరూ అలా మీ రైట్ కి జరగాలండి స్టేజ్ కి మిడిల్ లేరు హరీష్ అన్న ఒకసారి టేబుల్స్ వేపించండి ఒకసారి ఇంకొద్ది జరగాలండి మేడం మీరు కూడా దగ్గరికి ఉండండి మేడం కొద్దిగా అందరు యా కొద్దిగా క్రాస్ నుంచోండి అలా మేడం మీరు ఇటువైపు అందరూ కొద్దిగా ఇంకా స్ప్రెడ్ అవ్వచ్చు ఓకే సరిపోయి ఓకే మేడం మీరు కూడా ఒకసారి వెనక నుంచోద్దండి చక్కగా లైన్లో నుంచోండి అందరూ వస్తారు అంటే వెనక కనపడట్లేదు హైట్గా ఉండి మేడం చక్కగా ఒకరి పక్కన ఒకరు కూర్చోండి మేడం అలా నుంచోండి ఒకరి పక్కన ఒకరు నుంచోండి మేడం అలా స్ప్రెడ్ అవ్వండి మేడం మీరు కూడా వెనకాల ఓకే నేను చెప్పాను వేయించన్న ఇటు జరిపించేద్దాం ఫాదర్స్ కూడా జరగాలి మొత్తం ఫాదర్స్ కూడా మొత్తం మంచి ఆపి ఆపి మేడం ఒకసారి నన్ను చూడండి మేడం స్టేజ్ కి రైట్ సైడ్ మేడం మేడం పొడుగ్గా ఉన్నారు ఇలా చూడరా మేడం ఒకసారి మేడం ఏమనుకోవద్దు ఇలా చూడండి ఒకసారి మీరు ఇంకా స్ప్రెడ్ అవ్వండి మీ వెనక ఉన్న వాళ్ళు కనబడట్లేదు లేకపోతే వెనక నుంచి ఉన్న వాళ్ళు ముందుకు రండి అంటే అందరూ కనబడాలి టీచర్ ప్లీజ్ టీచర్ ఓకే టీచర్ రెడీ రెడీ ఓకే హరీష్ అన్న ఓకే కమ్ డ్రోన్ లేపు డ్రోన్ రెడీ నువ్వు వేసుకో నువ్వు ఎక్కు ఇది సరిపోద్ది నీకు నువ్వు హరీష్ అన్న నీది అయిపోతా కిందకి వచ్చా ఒకసారి డ్రోన్ షాట్ అండి ఒకసారి డ్రోన్ షాట్ అందరూ కొద్దిగా స్మైల్ చేస్తూ ఓకే ఓకే ఇంకొక అలా స్మైల్ కంటిన్యూ చేయండి ఒక ఫోటో తీద్దాం రెడీ రెడీ సార్ అందరూ ఇలా చూడాలి ఒకసారి వెయిట్ ఓకేనా ఓకే ఓకేనా బ్రో వెళ్ళిపోయారు జన గణ మన అధినాయక జయ హే భారత భాగ్య విధాతా పంజాబ్ సింధ్ గుజరాత్ మరాఠా ద్రావిడ ఉత్కళ వంగా వింధ్య హిమాచల యమునా గంగా ఉచ్చల జలధి తరంగా తవ శుభ నామే జాగే తవ శుభ ఆశిష మాగే గాహే తవ జయ గాథా జన గణ మంగళ దాయక జయ హే భారత భాగ్య విధాతా జయ హే జయ హే జయ హే జయ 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 హే
ఇప్పుడు డ్రైవర్ బ్రదర్స్ డ్రైవర్లు కాస్త బస్సులు అరేంజ్ చేద్దాం మనవి.